Halagi tumut kuthin ma, awe shung da jik te re sud ka, awe ne ta te ka di tumi ta ka so ba, da kumi da ta du sin na da yu kinyo pula, yu shung da, le kinyo pukua de kre pa su pa sa de kre chuk mu ti, ta ki ta tlum na, ta le pa sa pa te we ni le ne, si ni kwa la sa, na po nyu ni kwa la ta ma, ta ka. ปะทาละซีนี่เลวอหมู่ลุคปะทีละซีนี่เลวอปาชาดะปะบลอะเวนี่ปะปูละซีนี่เลวอปาซวตะเกยดิลอกะญ่อพูนี่ตะเลเยดอเตกะญ่อพูนี่เยมะตามาลอพะกะญ่อพูแลเนาะมะตามาลอพะกะญ่อพูแลเกมิจิบะละเวนี่เนี่ยคูนามิเวอะเวนี่ ปะกญ่อพูมีเฮอะตะตัวเนี่ยฮ่าเราเนี่ยอาร์กิลาเลอะเวเนเนี่ยดีดาอะตะมาลอพะกญ่อพูหรอเตเตวะดาเลกญ่อพูมาลอพะกญ่อพูอันดีเตวะนะตะกิดาลูเลปุบะสู้หมอเนี่ยมีดากญ่อพูมาลอพะกญ่อพูหรอเมเลปะตุกเลบะขะตะละตะมีเลดีดาเผ่ขะตะบะมีดาเลกญ่อพูตุกเลบะขะตะละตะเลเยดูเตนี่ดีนี่แม้ตะลอพะเลซ่าเราเลอะเวเนเนี่ย สาโพสิอะจูดะกอคบอจิอะจูนี่ยิตุเคลบายิตะพาบากิละจิละเชบะดะจิเตโดเตเลบะปะจูนี่เลปูเลลีดะตะลอพะเปตุกโทคุยะคุยจิคีนี่คุยซะนี่มาบะซาระเฮทาซามเวลอะจูนี่เลปูเตลีอะคุนานิจิเตเลอะกิบะตะเลเยโดเตนี่ตะลอพะซาระตะละอะเวลจิชุมตะนี่ปะอูริตะนอคูนาอูริตะนอ namo pa uri tno tratama uri tno lakshmi weda tagida lu weni asado tagida lu weni malobi malobe we te weda dudu phla phla de tubu siko ba de tumi siko da la akro te wa dilimi te da ko ni ni awe wa te le ne khu pa da kama de namalom lo phara tumi ba mi da pa phla lo weda da si so de su la pu hui da kro la u phla la mi le pa kama lo sa ba ta lo pha phe man ne blo ni ye ne jaraga jikera ga mitene sapali channeli ta sinyana po ta phali phali ani mi da phosa la no akona ni yita pagama wada dkba dodo mi ba de yita pagama siko khen yu ta guru guru dodo mi ba yita pagama siko ta buta ba kuna dodo mi ba basa do bugale sikre sinyada sikre chuk mo mi tini kemina bugadaga la gadagala pgawen ni na gini sumi si nya lo ti lo che ni su si nya ni lo ke ya wo mu ri lo mo no awe pgadaga ni ni ba sei gumi ta wo pho thara phe ni de pgawen ni ni ba sei gumi wa da sni sei pgadagala no ti mi le ji te sni sei khle wa no sni sei da ga la ko na ni da ga ko ta ni kho lu le ta cho ti ma ne ta bu ta ba ko ta ni ta lo mi lo pha wo tho de ke ya wo do wo le ta ge ko ni awe ni ni ओ वेदा फेनी अवेन तविसाउ लो तिला छेला ने उ फेने छक तनी तका दिवाने ल माने ब्लॉग वे ला छिने तिला ले पुगा वेनी नि थुबु म्या ठिलो गले ठबु मिटी दरर पापनो ल ले अवेने बुतेले अवे केन यु ता गुरु गुरु मिगे ने ता मागलु गुलु मुनि बासे थुबु म्या ठिलो वेने पुगा वेनी नि सुक सेन्या ओ सुक छुमु मुयो गबार चिचे दे छुमु थी पुगा वेनी नो गितर का Doksi kan kan ni tabu utel gua agama lo bi lo be lo te ba gua phu bu mya phu we da phu dam la bor blo ni lu mi ta khu le mi da bga da kan ni a khu lo na yi de te mi ba se se nya lo mi da bga da kan ni a khu lo no khop lo le te phu bu mya cha le cha le le te phu a we ne phu dam la bo cha le cha le ni phu bu mya phu le phu dam la bo phe ni de blo basada lokshini basa pa chilu ga sane tumi ba chiana ta ma le pa se te ke mi ko li le ta ba chot ga ne a ta ga ma a we ni blo do su mi ya de chi ni tumi de ta ga tu la le ne ta tlu le phu bu mya khu lo be ne pa khu thu li kha ne phu bu mya sa tho ba da re da le no ma ba da re da le de u mu ba da de basada do ni ta chu da cha de do mu le ba
ดาเพกชิกทุนนี่นี่เปิ้นละกีโลดาซูดีดาทลาแล้วดาก็เลยเอาไว้นี่พุทธิมองบ่เนาะได้จาสิกว่านี่อยู่ตะปากมาสิกว่าพุทธิมองบ่เอาไว้แกสุกิสะปะดาดีปานเนตเลยโซเลยเลยบ่เอาไว้นี่ตะกานี่มีสิกว่าปะละอามาไม่อีโลดาพุตําละบ่เดพุบุญญะนี่มีสิกว่าปะดากานี่เนวดาพุทธิมองเลยโคดานี่นี่พุทธิมองปูมาขี้เดเอาไว้นี่ตลอดเราพันเนื้อหัวเราพี่นี่เดี๋ยวล็อกชีวิตเดินนี่ล็อกชีวิตล็อกชีวิตด้วยนี่เอาไว้ในนี่เพลย์พูดถึงมอกีเรามายิ่งใช้ยุ่งเกล็กที่นี่จุดอะไรเรียกว่าไว้ในนี่โอ้เราเลือกพูดถึงมาละโอ้เลือกพูดถึงมาสดละบาซาดอแต่พอเราด้วยสิ่งก็จะเดอเอาไว้ในพูดยินนู่นวะเนาะแต่พอเราด้วยจะเดอเอาไว้ในไว้ในยามเอาไว้ในตรามินอกพอทุบะเดาเว้ยคุณน่ะอันเดียวกันพูดเลยสิว่าสบายเลยรอพักก็ได้เดาว่าพูดกูมาชี้นี่โอ้สิก็อันนี้นี่ผมมีจุดมีบ้ามันเนาะก็แล้วมาทานเนี่ยว่าอดกันกันแล้วว่าพูดมาชี้นี่เพื่อนเขาเนี่ยเอาเว้ยสกุลทางเกินเนี่ยได้พูดมาชี้นี่โอ้สิก็เอาเว้ยนี่ถ้าเอาเว้ยเนาะในยุคเต็มมาสิสิเนาะสมัยนี้ที่นี่เพื่อนเราเอาเว้ยนี่ชีวิตชีวิตเพื่อนเนี่ยบูบีบูจอเซบูซาวสิพันเนลอพากวยดาเดดีเคบีเอนี่ขอบคุณนะปอดกระดานะคุณกระดานี่ที่สุดเน็ตเลนออกมาปรีเลยดาดานี่อะคุณท่านนี่เนี่ยเอาไว้นี่เนี่ยอะถ้าปอก็มาคุณท่านนี่เอาไว้นี่เนี่ยเลี้ยงลูกมีลูกมาคุณท่านนี่เนี่ยเอาไว้นี่ลอพากรอพี่นี่ดีเคบีนี่ดูแลผู้เข้าบ้านลอพายเลยบูบีเอาไว้บูจอเซบูซาวแต่ละปูเดี๋ยวก็เตะกันเน้นมีดามาเลนี่สุสิ่งนั้นหรอกเอาไว้นี่พอเดี๋ยวสมัยนี้ก็เตะเนี่ยปูตัวเขี้ยนนี่ก็ต้องมาชิวด่าแล้วไปโยมาลพับกันย่อผู้เอาไว้นี่เนี่ยเขียนอยู่คุณนะมาลพับกันย่อผู้ยี่ยาดียี่ตาทียี่ปากก็มาไปโยบ้ายี่ปากก็มาคุยนะบ้ายี่ปากก็มาไปย่อลาเลือดเลือดไปบ้ายี่ปากก็ย่อลาดูน่ารักยี่ปากก็มาไปย่อโน้ตเลยเดี๋ยวยี่ปากก็มาสิ่งนี้ที่ผู้ก่อผู้ปิวเวลาเตะนะสิ่งนี้พอนั่นก็นี่คือสิ่งที่ดูที่เสียแล้วนี่ก็มีดาบกระดกอาตาฮิกูฮิพากระดกดาทุสุเนตเลดครับเรื่องตาลีดาล้ออาคนนั้นนี่ครับเรื่องหูบัวคนนั้นนี่นี่เอาไว้นี่นี่พยายามปลูกขี้ยันนี่อู้หมอเนาะจิตตะปากมาพอแล้วปลูกขี้ติดพอครับเรื่องสิ่งนี้บอกคนนั้นก็เอาไว้นี่นี่ตุลึกแค่นี้จะไม่น่าพูดเอาไว้นี่บาสิกูมุ่งหลงมั้งไม่เท่านี้พยายามดึงรีกระดกมาดึงรีบะโอ้เท่านี้มาตารกมาดึงรีบะมาตารกมาจะตอดลูกะค่ะที่การงานนี้เขียนอยู่ว่าดูดาอะคนนั้นก็มาดีกว่าพอชิวเกชิรุก็ใส่ได้ก็มาดีกว่าคนนั้นเนี่ยหูสิ่งอะไรเว้ยนี่มันทำมาหล่อพากุญย์พูเลยเดิมมันทำมาดูอัทรกุญย์พูเลยเขี่ยตากี้เขี่ยราษฎรเขี่ยเชลีมีกี่ทำเนี่ยยึดปากมันเอาผิวว่าตากี้หรอเดิมเขี่ยเนี่ยตาเล่ยถ้าบีบูเชื่อส์นักเนี่ยยึดปากมันเอาผิวว่ากี้หรอผมมาพูดกับลูกสาวผมมาคุยกับสิหรอบาสันโอหูชี้กี่ตากี้ที่เสียแล้วมาตามมาเราเว้ยนี่แหละมาตาฮิกูเราเว้ยนี่แหละสาวกันเลยมาเนี่ยเราจูดิลูพีซีจูพีซีจูพีซีกูก็พีซีเราพะบีเอ็ดดีเคบีกูก็ดีเคบีเราพะลืมตาคู่เลยมาตาตาเรียดเลยคู่เลยดอกไปเว้ยนะสวิตชี่ก่อนเขาไปเลยไปเว้ยนี่เตะยังเลยอุ้มมือยังเลยมีมันตาเลยนี่มีดาบุญโยผู้กว่าเดามูดาเลยก็บาคู่สี่ยากีเวลาบุญโยผู้อักเกตลูแล้วพวกดิสโซบูคู่พวกเสียก่อนเลยพวกมันเนื้อเวลาทะเลสาวเว้ยนี่มีสิ่งก้อยทันดูสิ่งอะไรทันยังเราทำลึก